លោកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនាងនឹងបានស្ដាប់នាទីសិភៅខ្មែររឿងអង្គការជីណូណានិពន្ធដោយលោកជាទៀងនិងអានជូនស្ដាប់ដោយលោកសានសុវត្ថិតាមដោយនាទីសិភៅរឿងសារាមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែររៀបរៀងអត្ថបទសម្លេងដោយលោកនួនសវាងពីសហរដ្ឋអាមេរិកនាទីតន្ត្រីប្រចាំថ្ងៃបន្ទាប់មកមាននាទីខ្មែរអេក្រៅខ្លាំងរៀបរៀងដោយលោកជាថងសារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពិធីពីនោះរៀបរៀងដោយលោកសានសវត្ថិបាទជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់នីតិសិភៅខ្មែររឿងអង្គការជីណូណានិពន្ធដោយអ្នកស្រីគឹមធីអ៊ុយហើយជាទៀងនឹងអានជូនស្ដាប់ដោយលោកសានសវត្ថិបាទសូមអញ្ជើញស្ដាប់ដោយមេត្រីភាពបាទចំពោះទី18កលល្បិចវៀតមីញសម្រាប់កម្ចាយខ្មែរកម្ពុជាក្រោមវៀតមីញប្រមូលខ្មែរកម្ពុជាក្រោមដុតសម្លាប់ក្នុងជង្រុកស្រូវការចាក់ចេញពីស្រុកកំណើតដោយចៃដន្យនៅឆ្នាំ1948វៀតមីញសម្លាប់កំចាយខ្មែរកម្ពុជាក្រោមយាយទៀងនិយាយប្រវត្តិដ៏ឈឺចាប់ខ្លោចផ្សារបស់គាត់ក្នុងចន្លោះឆ្នាំ1946ដល់ឆ្នាំ1954គាត់សំអាងទៅលើការឃើញប្រចាក់នឹងភ្នែកគាត់ដែលស្ដីពីការបាត់បង់ទឹកដីកម្ពុជាក្រោមនៅលើកទី2ឆ្នាំសិក្សា1945ដល់1946នាងទៀងរៀននៅសាលាគរុកោសលក្រុងត្រាវិញកម្ពុជាក្រោមនៅថ្ងៃទី9ខែមីនា1945ជប៉ុនចូលឈ្លានពានលុកលុយឧបទ្វីបឥណ្ឌូចិនមួយរយៈបារាំងត្រូវដកថយនៅខែតុលា1945ជប៉ុនត្រូវបរាជ័យបារាំងចូលមកកាន់កាប់ឥណ្ឌូចិនឡើងវិញឆ្លៀតឱកាសដល់ចលាចលនេះហូជីមិញប្រធាននៃបកកុម្មុយនីសឥណ្ឌូចិនប្រកាសវៀតណាមឯករាជ្យនៅថ្ងៃទី2ខែកញ្ញា1945រួចសម្រេចបង្កើតរណសិរ្សវៀតណាមឯករាជ្យសម្បត្តិភាពហៅឲ្យខ្លីមកថាវៀតមិញសង្គ្រាមកាន់តែរីកធំឡើងធំឡើងនៅឧបទ្វីបឥណ្ឌូចិនហូជីមិញមានគម្រោងការទុករួចជាស្រេចថាបើពេលណាបារាំងត្រូវបរាជ័យត្រូវដកថយចេញពីឥណ្ឌូចិនយួនត្រូវតែវៀតយកទឹកដីកម្ពុជាក្រោមឲ្យបានភ្លាមដូច្នេះយួនហាណូយក៏ញុះញង់ខ្ចីដៃយួនខាងត្បូងឲ្យសម្លាប់កំចាយជនជាតិខ្មែរនៅកម្ពុជាក្រោមជាពិសេសអ្នកចេះដឹងយ៉ាងខូខើអ្នកមានមធ្យោបាយក៏រត់ភៀសខ្លួននាំគ្រួសារចាកចេញពីទឹកដីកម្ពុជាក្រោមជាហូរហែនៅលើកទី1ស្នៀតនេះប្រសើរណាស់គេហៅថាស្នៀតវាយទឹកបង្អើលត្រីស្នៀតសម្លាប់យ៉ាងព្រៃផ្សៃយ៉ាងខូខើមានខ្លះខ្លះដូចតទៅយាមីងតែងតែមកអញ្ជើញរាជខ្មែរកម្ពុជាក្រោមអ្នកចេះដឹងឲ្យទៅជួយធ្វើការអង្ការលើតែអ្នកណាដែលបានទៅជួយធ្វើការអង្ការលើមិនដែលបានវិលត្រឡប់មកជួបគ្រួសារវិញឡើយយូយូម្ដងទៅក្រុមគ្រួសារបានទទួលសម្បត្តិរបស់ជនរងគ្រោះនោះដែលផ្ញើមកសួរសុខទុក្ខតែតួអសរដែលសរសេរនោះមិនមែនជារបស់សាមីខ្លួនទេនៅដើមខែធ្នូឆ្នាំ1945តំណាងអង្គការលើមកអញ្ជើញលោកគឹមហាវទៅជួយធ្វើការជាមួយអង្គការលើលោកគឹមហាវមានទីលំនៅនៅឃុំភឿហឹងស្រុកត្រកូវខេត្តត្រវិញកម្ពុជាក្រោមលោកវៀតណាមមកដល់មាត់ពីមខាងលិចភូមិបេនយឺជាកន្លែងដែលពួកវាតែងកាប់ក្បាលរាជខ្មែរកម្ពុជាក្រោមទម្លាក់ទឹកទន្លេទៅឃាតកោពីរនាក់ចាប់លោកចងស្លាប់សេកបំរុងនឹងបញ្ចូលទៅក្នុងផ្ទះទឹកដើម្បីកាត់ក្បាលតែនៅពេលនោះពេជ្ឈឃាតភ្លេចយកអាវុធទៅតាមខ្លួនឃាតកោម្នាក់ក៏វិលត្រឡប់មកយកអាវុធនៅឯភូមិវិញចំណែកលោកគឹមហាវដឹងដូច្នោះក៏ខំប្រឹងផ្សំប្រេងរើបំរះចំណងលុះត្រាតែបានរួចខ្លួនលោកស្រាយចំណងរួចផ្លេតហើយក៏វាយសម្លាប់ឃាតករដែលនៅចាំយាមឲ្យស្លាប់នៅនឹងកន្លែងមួយរំពេចរួចហើយលោកក៏លោតចុះទន្លេបណ្ដែតខ្លួនតាមខ្សែទឹករហូតបានជួបទូកអ្នកនេសាទមួយម្ចាស់ទូកក៏ជួយចម្លងលោករហូតដល់ត្រើយទន្លេប៉ែកខាងលិចលោកគឹមហាវក៏ចាប់ខ្សែដំណឹងនេះឲ្យជ្រួតជ្រាបដល់បងប្អូនខ្មែរកម្ពុជាក្រោមឲ្យដឹងនៅពុតត្បុតកំហូចរបស់យួនយាមីងដែលជាឃាតករដ៏ខូខើកំណាយថោកទាបនេះដូច្នេះសង្គ្រាមរវាងខ្មែរកម្ពុជាក្រោមនិងយួនវៀតមីញក៏ផ្ទុះឡើងយ៉ាងសាហាវអស្ចារ្យនៅពេលនោះនៅតាមដងទន្លេតាមព្រែកនានាគេឃើញតែខ្មោចឥតក្បាល
ăn đại tàu mau tam tức châu nè cua ở slot chân na nước tàu cua ở anh nói ở thom đã bong phun khmai campuchia crown khnong kia à son nu na khang yuan ye minh về miền cầm pleung muskotong chia vụt chấm nai khang khmai bộ kê nằm khnía đốt đại thừa đào cầm bết khoái chia vụt chia à phập na tổ tiết nô pe đà miền à son nu bong phun khmai campuchia crown khmien nẹt đặc nam tê กรุบกรุบเนี่ยกรุบบานหมดจัดตามตมนเมียนโลกตาองยาสืนกุยดันเมียนลุมน้ำยางประสาธามุยอาวุธดอมุดดอกคลั่งคลาหนึ่งดอกสะเส้นอากาเปียเจ็ดบานคือขมายเยิ้งเตาแต่เจ้รวบรวมสามกีปิดปิดอ่อยบานเสร็จลุมุดปีขมียนเจ็ดหน้าสระลังเจ็ดขมายเจียงขมายเลยใบบักขมายมันเจ้าช่วยขมายขมียนซาหน้าอาช่วยขมายเจียงขมายเลย ดิฉันเนาะเปิดดัตเตอร์รงกรอดอัตบานุบองโอนขมายกัมพูชีกราวมันรวบรวมสามบัคคีเคลียปิดปิดเก็บมันเป็นการในยักษ์เพียร์ยักษ์อย่างตรมตรมัดจัดเจียปิเซเกสเกิลจ์บ้านนะท่าซาฮนาเจียสเตอร์หนึ่งเจียคิดตะก่อมาเลอสักไม่ตัวยุนเยี่ยมิงทัวไว้ไว้กระดอยบองโอนขมายกัมพูชีกราวมันจ่อยอมจะได้ขาดเราไปนู่นประซองดัตทัวปานาจ่อจองเขเป็น ตัวตู้สไบโกตัวตึกนำใบกาเปียคล้วนตุบตัวหนึ่งครับกําเพลิงระบอสตรอกันดาวรถสมรกโจดเองกําติกกําจัดยวนเยี่ยมิงได้เลิกเนียโจมอกพลอนดดเตะดดวัดอารามขมายบางพวงขมายต่อสู่นำใบกาเปียเจียดหนึ่งศาสนาเราคายแคลงหนึ่งปนเลี้ยวเมียนภูมิขมายคลาดันเนชงายได้สรยาลโดยเจียภูมิก็ประหารยาร้ายพนวันได้ดำกิน ดำเยยหนึ่งเปรย์โฮพงจะดามให้มันตันบันดังพฤติการในการต่อสู้ระบอบบองปนขมายนะใครตราวิ่งนอไหลยวนเยี่ยมิงโยธาปัญญาเปิลตุกยูตเตียดเหมือนบานเตอาจบรรดาและเมียนกรุธนาดอลเวียทงนะยังเตียดบารังกุมพงเวลุกส่องข้าวิงโจลกันกับยกตีกรงเนียเนียซึ่งถึงอ้อหลังเวียงเฮยยวนเยี่ยมิงอนุวัตสเนียดมวยยังตุ่มเนิบเจียบันต้นได้จัดการเอาเอ็นเจย์เรียกขมายกัมพูชีกราว เพชรเพราะตัวร่วมประชุมมีติ้งน้องจงรุกเสาร์จงรุกเสาร์นี่มวยนี่มวยไอ้ดามนุบาลปีมรอยจัดซับตัวปีรอยเนี่ยลูเรียกมากัมพูชีกราวโจลจูบจุมขณีหายเยี่ยมิงเตะจงรุกเสาร์ไอ้จับปีขังกราวรวยหายก็ดัดจุ่มบาลแต่ปัวเวียบันรวยในจุ่มวิ่งจงรุกนี่มวยนี่มวยพร้อมจังเมียนมังกับทุ่งสังจิสระนู้ไอ้เชสันโทสันเทาโดยพนมเพลิง ดิฉันได้บอกโอนขมายเยิ้งโรงครัวสลับอย่างไซน์เวตเนียครั้งค่ายกรมแพทย์ชนะมาเป็นประมูลโดยสายสับประมุ่ยดังเมียนขมายกัมพูชีกราวสมัครเจ็ดบุเชียชีวิตโจลเทอร์ตีเฮียนจุ่มนุ้ยบำราบารังดังเมียนสกเรกลาฮันดอสเวตสวายดอรึงปังดอสมอตรังจุ่มปัวบารังโซมบารังจีบระทับิบาบารังก็อาจตัวตัวใจจุ่มเนี่ยโจลกันแค่ตระวิ่งต่างมูลหลังวิ่งเปิลนู่กองทัพในเวสัก ก็ประมูลเตียนจำนวนจีเจียดขมายกัมพูชีกราวมตะจุยบอสมาร์ยุนเยี่ยมิงหรือใครเซมเซนเตียดรัฐบาลเราบรรจุภายในเรียบจำรัฐบาลหนึ่งภายในเจ็ดสัปดาห์โจมกันใครตระเวนจำนวนวิ่งดิฉันเนี่ยบารังเจงประกาศสายอัมพีวเนียโรขมายกัมพูชีกราวมโจลจุยเถื่อกาบรรทายกวยสไลน์นะเรียกขมายกัมพูชีกราวมแต่แจ้ดังไฮซอลปีสลับบันรถเพียคลวนเตากัมพูชีกันดาลสังอ้อต่อเฮย เนี่ยดาซอลนรกคือจานแต่ครูบ่งเรียนปนอแต่ซากาควาบกกลึกอย่างนี้รัฐบาลบารังบันบัดประกาศสายกรุปตีกันไล่อัมพีวเนโรเนี่ยถือกาดเมียนสกเดจิอาธาบารังเลือกเลงโตเอายวนกรุบกรุบวันนะดาทลัสลอยบันเต้าบ่มร้าเย่เหม่งไอเหล่านี้อาจวิลตรลับโจมกันตีลำเนาเรียงเรียงครวนวิบานดอยสไรจมพัวฮัดเดตเนี่ยรัฐกาอาจโจมกซอมอนุโกลเพียบ รู้อาจส้มโจลถือกาตามกระทรวงดาวเนียนี้เรียงเรียงครวนบินบานจับตั้งปิดไงเบ็ดประกาศสายหนึ่งเต๋อปัวเยี่ยมิงมันเคยประกาศนี้รู้กับพระพโดแผ่นการบอเวียเพียมเวียสมรจัดปลาอาวุธเจตสร้างนกกระเบิดตะเจมาดองวิ่งเวียกระไรโลกยุ่งย่องบ่มใบบ่มบะขมายตะเฮียนจุ่มนุ้ยอ้อยใบเจ้งปีบรังสันเพราะตั้งปีใบบุญคายดักกันลองพดเมาหายนี่เยี่ยมิงปลาตาอาวุธเจียกําเพลิง แต่เธอไอ้พวกบดโดยสลับอย่างจร้านได้ให้ทาพวกตีเฮียนขมายจุ่มนุ้ยบรังอ้อทั้งนู่นเมียนกาต่อสู้สวดสวาย
hay miền priệp khang cầm lang sắc lơ bộ đôi chả na đấy chứ nè bộ diện mình bên chia ai khnhi vi rum lê crom rum lê con hay lẽ à vứt túc môi cái này sần sliết pel đã bằng bóc cái tập ban làm pel nhiều hào yun ở thời ca làm vinh đời sợi ní diện mình chạm đa mình chun cha ra cây ở bờ vía đã sất từ trên nẹt che đăng trâu chưa để kha chia đất nẹt rạch cá ao mọc sông chôn thời ca cho môi bằng làm vinh tạm mục nghĩa là bọc luôn bị đàm nước tơ của a số thì hiện khai campuchia crown chúng nuôi bằng để thuê poly campuchia chi vết nằm bay bầm ra bằng chúng nâng nuôi na nhẹ tăng nô mình che này dễ nâng an a so yun mình che này dễ phía xa bằng mà hai ba này dễ sai sòng chúng nuôi chở vái cứ khnía thuê bán trâm cai vì cả buộc kê che biết bạc cắt tại riêng về cầm chặt đánh dễ mình liền tiền tại mình bán đăng thà sở thà là ca prai pro plem plem như này là ơi ឆ្នាំ1906ខែមេសាជាទិវាបុណ្យចូលឆ្នាំខ្មែរតាហ៊ានជំនួយខ្មែរកម្ពុជាក្រោមមួយចំនួនបានច្បាប់អនុញ្ញាតឲ្យឈប់សម្រាកហើយក៏ធ្វើដំណើរវិលត្រឡប់ចូលកាន់ទីក្រុងវិញស្រាប់តែភ្ញាក់ដែលឃើញមេមេយាមិញដែលតែងតែចាប់ចងខ្មែរកម្ពុជាក្រោមនាំយកទៅសម្លាប់ដែលតែងតែចូលមកប្លន់យកទ្រព្យសម្បត្តិនិងដុតផ្ទះខ្មែរបែរជាដើរប្រុងប្រៀតកណ្ដាលទីក្រុងធ្វើប្រងើយ ដែលមានបំណងចង់ផ្គាប់ចិត្តចវាយបរាំងផងនិងដែលចង់សងសឹកឲ្យបងប្អូនខ្មែរដែលត្រូវពួកវាសម្លាប់ពីមុនមុនមកផងតែហ៊ានជំនួយទាំងនោះក៏វាសម្លាប់ពួកយាមិញចោលកណ្ដាលទីក្រុងព្រៀមព្រៀមគ្មានរារែករឿងដែលមានបិទប្រកាសថាលើកលែងទោសឲ្យពួកយាមិញយ៉ាងណាយ៉ាងណានោះពួកទាហានជំនួយអស់ទាំងនោះមិនតន់ចង់ដឹងនៅឡើយទេការវាសម្លាប់របៀបនេះមានកើតឡើងជាញឹកញាប់ដែលពេលខ្លះ เนียงเตียงบ้านเคยพเตอร์หนึ่งพเนจรถไงที่ดับปีใครเมษามาปั้นประมวลร้อยสายสับประมวยเวลีเมาดับมวยกันละเนียงเตียงบรรดากองเจงพิศลากรุกอสอลในเพลิงทางเล็กจับสลาเรียนเมียนพวกตีเฮียนจำนวนขมายกัมพูเชียกราวจำนวนดับเนี่ยได้จับขนอมวยกู้มวยกู้เราเกบรรดาเจงพิกุกทมได้ทัดเหนากราวสลาแค่ตะวิ่งจนจับขนอมทั้งนู้นเราเกรุ่งบังคับไม่ลางลาน JMC มวยเครื่องได้เมียนลานจิบมวยเทียดจอดเนอร์พิมุก น้องจำนาวจนจับขนอดได้หนูมนุษย์มาเนี่ยชั่วใครแต่เนียงเตียงบานสกอลใช่ป่ะบานสไลด์ประเดี๋ยประดามบอกเนียงเตียงค่ะอาเตียงอ่ะเนอเปิลสไอเดอร์โอนไอบานชอบสมระเนอเปิลบนโจชนำนี่เนอเปิลเดอร์โอนไอวิลตะการพุ่มยืนโจโอนไอปรับประพันธ์บอกบองพองท่ากรมเอาจำเมื่อเพลบองไอเพลบองจับคุ้มนะเนียงเตียงสนับลือบานแต่ตรำหนึ่งกระบวนการทั้งปีก็ดักเนี่ยจับโต ดับเนื้อนุ่งเจงบัดเต๋อสายลางเปิลโปรลิมเนียงเตียงเทือดดำนาเจงปีติกรงตราวิ่งต่อการภูมิจงเปรย์จะสกกำนัดดำเนียนจงง่ายมาไปกิโลเมตรปีติกรงตราวิ่งเนียงเตียงจีกองกัดตามภูมิกำปองตูกรดคุ้มตั้งไม้แทดน้อยจงง่ายประมาณปีกิโลเมตรทางตะบงตีกรงตราวิ่งในเปิลเนียงเตียงจีกองมักดอลเลียนตัดบาลมวยทางตะบงซากำปองตูกรดเนียงก็จ่อปีเลยกัง บรรดากัดวงประเจียจนขมายอย่างจ้างก็ก้นแต่เมียนตึกมุกสงดสงัดระเบียบเพชรไพ่ต่อสลดเนี่ยคลาเมียนตึกพเนรหามเนียงเตียงก็กระเลยตัวตามสายพเนรประเจียจนต่างนุ่งได้พุทโธเนียงเตียงเสือดวลสำลับได้เคยจนจับขนาดใดต่างดับเนี่ยมันสลมิงเท้ากี่จองบังสำลับเจ้าครุ่นเราจับหนึ่งบังโกลสะซอลเลือดตีเลียนบาลตัดนุ่งเนียงเตียงสำลังโรคบองไข่มันระบาดเนียง บารับปิชเวนได้ขมายบังคายเราจับบังโกลที่พรำสลับตนกอรงเงี้ยกูอ้อยอันจานะเกจองพิวกระดาบันเตะมวยปวกเมาเสียอซอยยุนทมทมเนาหนึ่งกอรบอกขมายบังคายแต่เมียนสกเรธาเราตายสำหรับมนุษย์ทุนนี้เจียกุมรูขมายจังดับนี้เราเกตังตุกอ้อยบรรดาจนเมื่อจำนวนบุญไงเติบเกยกเติบบรรจ ระบายกอลบอยยุนสำหรับขมายกัมพูเชียกราวมสลบฉบับนี้เมียนจานกระไรสำหรับบรรดาเจ้าบรรดาทาประเจียจนขมายกัมพูเชียกราวมเจเนตดังน้ำบาบ่าวยังเอาเมียนจะลาจอลปิงสลบเจ้าทาจิเคตะก่อเจ้าทาจิเจ้าละเป็นนู่ยุนเจียดเจียมิงปัจจุบันบำราบรังตัวตัวลำนาอย่างกรุบกรันก็บัญเชิงฤทธิ์โดยอายอดเยะดาบานตัวตัวเซลปีเปรย์โซ เวียบัญเจงสกรรมมาเพียบกุมใจขมายกัมพูเชียกราวมโดยสายสักซิลธาเต้าสำรับอ้อนกขมายนะเดือดทรับบานสำรับยุนขมายนะเดือดทรับบานพลันทรับสมบัติยุนเวียจัดกระทรวงเมียนสมัติเกจอ้อยได้ใช้เช
เจ้าขมายตามอำเภอจัดตาเวสนาขมายกัมพูชีกราวต่อเจียงนาเต้าบันเนรัตกาไทยบ่อเพศากอเจียยุนปวดเยี่ยมิงก็เจียยุนเป็นนุขมายกัมพูชีกราวดาดอลจรอตอลจดตึกกระเบื้องลางเลือคลาดิฉันเนี่ยได้เมียนมันชิวบายกรุบกรวนก็ดักโกนจึงจูนเจ้ากิจเจงปิสรกภูมิมาดองเตี้ยจิเลิกตีปีเมียนสำนัวถา หากยังโดยไม่ได้บัญชีบารังบายเชียบรรดาอัยกรมยุนเจียดเยี่ยมิงดัสมจำนวนอย่างไรนุเมียนอำนาจสำหรับปุติหินจำนวนขมายเกล้าและทรัพย์แต่สมัตรองหนึ่งบารังนุตเวงสมชายอย่างใครท่านิจการคว้าสมัตตพิบระบอบบารังอย่างสร้องบารังเป็นบานสเกลกอลและใบกระเล็กกระลอยระบอบยุนได้ตั้งแต่เมียนเชียบัญชีเชียบรรดาอินุไลบารังเป็นบานดังเตลแต่ซาถาขนงจำนาวปุยุนดับบัมราบารังนุ มวยจำนวนทอมเจจาระบรอบปุยุนเยเมนุเตบารังเชื่อเวนะโปรเวเป็นประสบอาบออบบรรดาลมาปิจาระเกตนี้บารังกรันตะเรคลุนยุนเยเมนจัดการกับติดตันเปเวเลียขมิ้นคอจำหน่อยมูลหายนิฮายบัญชีบารังเตาปราชัยรถเจ้าอปทวีปอินโดจีนเดี๋ยวนายขมายกัมพูชีกล่าวกรุบสโลลังเงินสมัตรังจมพัวบารังมวยร้อยเพียร้อยโปรขมายเจซัสเกลกุน คือได้ทราบบรังโจลมากรุบกรงกาเปียอปธรรมเติมขมายกัมพูชีกราวบานตัวตัวสกเรซอกบานเนื้อเจี๊ยดขมายแนวกัมพูชีกราวดอดได้จิตมวยสัตว์วัดนำไปตอบสนองซองคุณบรังตอบจำนวนทั้งนู่ดังตายบ่มปิงการในยาเกตกำติเยี่ยมิงนำไปกาเปียบรังหนึ่งบองโอนขมายกัมพูชีกราวตายปนอย่างเตี้ยปวดตอบจำนวนทั้งหลายนู่ระเบิดจับบ่มปิงเปสกะกำช่วยบรังบอสมอาเยี่ยมิงเนื้อตามจนอบัดเนี้ย มันบานดังท่าเราตามทีกรงบารังใบเจจัยฉบับเลิกเลงโตเยี่ยมิงอย่างนี้เลยมันบานดังท่าบารังทเวประแห่เอาใจเบายุนเยี่ยมิงอย่างนี้เลยได้เมาปีบองไข่สเกลเมเมเยี่ยมิงตะโคเขาฉบับไม่ยางเตี้ยได้เมาปีกัดจังกับจัดบารังเติบกัดนำคเนียเวสำหรับเมเมเยี่ยมิงสมจำนวนบ่มราบารังนู่บานเลนี่ยุนเสียโอกาส สำหรับทัพจำนวนสลบฉบับรัวบารังวิ่งการน้อมเมียนซอลขมายกัมพูชีกราวเนี่ยเจดังต่อสู้ในช่วยถือกาบารังได้ปัญไตเตรยวนเจียดเยี่ยมิงส้มจำนวนบำราบารังปราครุบมัตชูบายสำหรับเจียมันต่อบรรทบเมียนอติฮอคลาคลาโดยต่อเติมน้องชนะมาเพื่อนประมูลโดยสายสับปรมเปิลโลกุมฮะเจียเจ้าดัมบอนเราป้องวัดถมสกเกางางขายตระวิ่งเมียนไทยมวยเยี่ยมิงปัดบังพอนี่โลกุมฮะ เราบัวจำเพลกระทรวงกองทัพก็ดักนำโลกตะโจเพียบาขนมตีเป็ดทมตีกรองตระวิงเป็นนู้นเป็นเวชบันเดจจนเจียดยวนมาเนี่ยโชว์สำลักสำลังโลกุมฮะอย่างยู่มันต่อมาเวียกระจัดนำสำลับเนี่ยเราบัวนู้นเน้าจำพวกมกประปนคือเนี่ยใส่กำเนี่ยใส่กำชื่อจันนะกัดกระโจลกันแดนใดรุมดอแต่เมียนยวนเชื่อเยี่ยมิง ดึกเต้ากวยสไตน์นะนรกเปิลจิตมรอยชนำดับบรังบานกรุบกรงกัมพูชีกราวเกมันดาวเคยเมียนกับคาดวิเวียนเรื่องบรังหนึ่งขมายเตอร์แต่ซ้อตุยตัววิ่งยวนนังบรังสำหรับคเนียตัววิ่งตัวเมาส์โดยสำหรับมู่เมียนอติฮอเจียประวัติศาสตร์เนาเดียนเบียนผู้ดัสลับโกเจิงเลยคเนียเจียพาต่างสลับมันกู้บรังทอยจ่าเจงปีกัมพูชีกราวหายใบเจียประกอบตึกใดนี่เอายวนตัววิ่งเต้ เสด็จโอกาสยวนเจียดเยี่ยมิงสมจำนวนบำราบรังกำปุงจัดการสำหรับกัมพูชีกราวสลบฉบับอย่างนู้จำนายยวนเจียเยี่ยมิงใบเจียปโดนโยบายตรเจตเวงเวียก็เจนประกาศบัดโปร่งเปรียดเมนสกเดจีอาถาบะบองโอนขมายนาบานเจียจุลครวนตะบ่มราบรังไอ้แล้วนี่สมวิลตรลับมกันตีหลุมเนื้อเรียงเรียงครวนวิ่งเจาะรัฐบาลสลายสรองเจียชบประกันโยกโตจับตั้งปิดไงเจนประกาศนี่เต๋อ เมียนเจียวเตียวฮอมวยดออจ่าเยี่ยเตียงบันจำเจนิกโดยต่อเติมไงดานเนสไรกำโจดอลดันไดรุมดอยุนเยี่ยมิงใบจะจับครวนกวดนำโยกตะคุบแข้งตัววิ่งลูกไงตัวลากาบอเยี่ยมิงนำครวนกวดเมากัดโต้กัดเมนเจพิซายุนเยี่ยมิงก็เฮาเนียงเตียงโจตะบ่อปลายตีบัมพอดตัวลากากัดสกเรย์ทาตูหินสำหรับเจ้าเนียงเตียงลือเปียนี้ย้อนเนี้ยบ่อปลายเหมือนกัด สำหรับแต่โลกจางว้างบายพเนจรสำลังเนียงเตียงพรมเตียงอดเตียนท่าสมโยบาลเม็ดเตียงสินอีเกียนดนฉีเตียงเปรนุ
Nhiêng tiếng không bà mô là râm, ở ban nâng nổ, rùi nì dê vệ nhếch rồi đập thà. Tạm dụ bò rồi bọc nhóm, bà bạc xâm lập bóng cấm, có khuyên bà giáo cho vây đòi bạc tờ tờ xó. Tại bà dương lưu lên tố ở cất rùi khuôn vinh, cả nít nâng miên bà giáo chẳng đòi bạc. Cứ dương ai đồng lại đòi bà ca, để dương cầm bụng bất prung priết. Ông piêu vinh yêu lưu lên tố khmai, để dô cho rõ lâm tàu bòm ra bà ràng nô. Bên nút tà la ca có phá đọ thoi tới chùm nùm khía dàng sngát mùi xung tục thông. Tớp chanh mọc vinh, lục trang vang, nhuôn nhùm bài phânê xâm lân niên tiếng prôm tăng nì dây thả, trâu, dô bò rô bò xâm mạng mít tiếng bít chìa trâu, bà dương xâm lạp mít cầm. Bà ca đầy dương chanh xài nô, bít chìa ếch bà giao lạ, bên ní, dương xâm rạch ở mít cầm rùi khuôn. Phần tái tà la ca, bằng khom ở niên tiếng cho hạt thả lệ khá thiên nê mít cầm dàng sngát bẩm phốt. Bà bóng cơm bài chỉ có bắt dịa mình, nên tiếng trâu tụt tuôn tố sạp chùm nua. Chắp tăng bì thang ngay bà ca lưng lên tố khmai nụ máu. Dịa mình bằng cơm phát hẹn nghe chất xa ọp rung dàng mắt chất tam phèn cả thầm mây, rồi bình chía ở đà khô sạ nở cực cực phùm. Đà khmai cầm bà chía kram cầm bông ổng quý ổ sẵn khâm, vì lây thơ ở miên sẵn khâm làng vĩnh. Phát hẹn nghe tăng lại nụ. เปิลยุบตายแต่โจตะการภูมิขมายหรือจุมรุมขมายทัดนกใบกใบเป่าบารังคำโฆษณาในเยี่ยงต้นพลนพายมลาไฮเวงเงยยุ่งยองปัญญลนวิบัตดอกปิดเจสไดในกำปองการเมียนลางเราทั้งไงนี่ท่ามิดคืนเด้มิดรถเจ้าเตะสมบัยรถเจ้าสายจมกาเลี้ยบังเจ้าทรัพย์สมบัติเมียนเนคลาเลี้ยบังเจ้ากลัวสาสมะเจ็ดบูเชียชีวิตโจทัวทับจุมนุยบำราบารังกำติเยี่ยมิง ตัวตัววิ่งเป็นบารังตัวตัวใจจุ่มเนี่ยในชั้นนำมาเป็นประมวลโดยสายสับประมุ่ยบารังใบเชี่ยประกอบลำนาดโดยกรมเวียดเยียนยวนขบัดเจ้าสำลับบองโอนขมาวิวัตตัววิ่งจำนายพนักงานเยี่ยมิงกรมมนุษย์ควักกาอบรมมันแจ้งเพื่อกาเหมือนแจ้งดังนั้นบรรดาอากาศวิเวียนระเวียงบองโอนขมาหนึ่งยวนกับสำลับขณี อภูตหายนี่บรรดาและบัดบองไปเวียนหนังนำเอเยิงขาดประยาวอย่างจราญกมหอดทุนทุนนี่เนี่ยเงี่ยมุนเต่าตัวตัวโดยฉะนั้นองค์การเลอเจงเป็นเจียเอาจับประมูลเนี่ยเงี่ยได้ประพฤติข้อนุนำโยกตลอดดำองค์การเลอเป็นจูนมิดไม่ทำไมแต่บางตัวการเอาปรุงตรำเต่าไอ้สกอลหนึ่งสันนิษฐานเรียกมากรรมเจียกราวตุกโดยจะบองโอนมาจุ่มนัว เพราะยวนนั่งขมายเยื่อเมียนกำนัดเลอได้เอ็นดูจันเยื่อเจียมจ่าตึกได้เอ็นดูจันเรื่องเอาไว้ยื่อเตอร์เซนขี้เนี่ยใบจะตุกเปิลออยบารังจะเจียดบอร์เต้โจลมอริตบาจิจันไอเล้าจิตมารอยชั่งตาเฮยยื่อจับนึ่งบารังนี่มูลหัดนี่บะโฮเปียยวนหาโฮจิมิงถ้าอมโฮเจียประเทศปะกุมมินิเอ็นดูจันสำหรับบังการสมาคมมิตรเพียบยวนขมายลาว ดำไปรวบรวมสามกีอ้อยบานมั่มรึงปังรวยกับติ๊กดังบารังได้เชื่อสตรีร่วมระบำเม็ดเยื้องดำไปรวมดอกประเทศเรื่องเรียงครุ่นละหนึ่งละเมียนบองโอนขมาเยียงคลาเหม็นสกอลกอลไปยวนกับสัวถาหายอย่างโดยไม่ได้บานเจียยวนเยี่ยมิ่งเหม็นเชื่อการนี่สำหรับบำพดปุยขมาอ้อเต๋อหรือมวยกับเวียเหม็นกอลไปอย่างโดยไม่ได้ตัดทิศจำลาย ยุนเยี่ยมิงได้เมียนกาปิซาวจิจารันชนำเมียนยุนเยิดหนึ่งเพื่อสังเครียมจมวยบารังเตยยุนสเกลจำนักสายระบบบารังได้เชียจนเจียดใจอากาศทิศเดาในอุปถัมภ์เป็นดูจันเมียนไอทนตรำหนึ่งจำในอาหารตึกหนึ่งโรคเซมเซย์บานเตยยุนบอสไลเป็นโยนสมาชิกป่าระบบเวียธาบาสังเครียมเป็นเยเปลยูเวรตตาประสาสำหรับนกโกยุนพร้อมบารังนำอาวุธมาเอาหนกโกยุนติดตา ยุนเยเมงตัวสกอลคุณสมบัติระบบขมายการปเจียกราวมได้เชียจนเจียดเมียนจะรัดรึงปังอัดหมดต่อสู้สวดสวางใจทนตรมนกาลุบบะครุบแบบอย่างให้ได้เพียจรางเจเนตเฟอร์ไซจุ่มกาจึงจำสัตในสาตรีบังกองบังเกียตัวล้วนตามทีพซานตีประชุมจนเนเนียได้เมียนพวกจนเจียดยุนเจเนตรอนเอาประกอบระบบเจเนตรัดกา รู้ดับเบิลขมายโจลครุ่นตัวเทอร์เจตเฮียนจำนวนบารังอ้อเต๋อยวนเยี่ยมิงเราตัวตัววิบัติอย่างทวนปีอย่างวิบัติที่มวยยวนเยี่ยมิงเราจำนายชีวิตโบโดยอ้อเจจานดับเบิลทุบตัวสังเครียมหนึ่งบารังวิบัติที่ปียวนเยี่ยมิงเราคว้าเนี่ยเทอร์ไซจำกาเนสัตดับเบิลพัดดอลโพกพอลอ้อยประเจจวนเวียนเอาที่กรงยอดได้ใช้เพรียมยวนเยี่ยมิงเราแต่จัดวิธีนาการบ่มใบบ่มบะ
ปุ่ตีเฮียนจำนวนขมายกัมพูชีกล่าวใจปีบรังเวียก็กลับเลือกอาวุธชกทัวร์สังเกตมวยระยะสั้นดำไปพลัดโดนโยบายหนึ่งโรคก็ไปทำไมเบาขมายกัมพูชีกล่าวต่อตัวเตียนเมนโฮจิมินห์บันเจงบันเชียบังการสมาคมมิตรเพียบยวนขมายลาวดำไปบันเชียเลิกตึกจัดขมายกัมพูชีกล่าวเพิ่ม กาเป็นโนเวียปรากรุบมันชูบายในอำเภอไพรพไซดำใบสำหรับขมายการไปเชื่อกล่าวได้เจเนจเดังติกซีออสเฮยตุกแต่ขมายดลงงองเคล้าดำใบสรุลเวียปราทเวขยมกินเจเวียแต่ปนอรีไอยุนเยมิงดำส้มจำนอบำราบรังไอโนวิงเวียก็บรรจงจงโกมอย่างสาหาวบรรทายมเทียดดำใบเอาบรังช่วยกำจัดขมายแต่เฮียนจุ่มนุ้ยเจงปีขลุนก็ระเบิดน่าจำไรอาจามวยเมียนโดยต่อเติม ขนมคายมีทนามาเป็นประบุนรอยสายสับประมุยสับแต่เคยกิจจัดใส่ใส่ขมายกรรมเจียกรามตะบุญเนี่ยได้เจเนลล้วงก่อหายเต้าเกบันดาเจียจู่ยกตะคุ้มขนมกุกท่อมเทตเนื้อขังกร้อยสลาคายตระวิงมันต่อเมาเติบดังถ่ายยวนได้เจียกช่อมบำราบรังมันเจ้าใส่ใส่ตั้งนุ่งถ่าล้วงก่อเมียนอ่ำใบดอบอ่ำใบเก้ารู้ที่เฮียนจุ่มนุ้ยขมายกรรมเจียกรามติงก่อนุ่งยกเต้าดันดับใบบริโภค ก็บรรดาเราเนี่ยบริโภคตั้งนู่นเราบัวได้กระเพียสลับอย่างเวทเนียจะตีบังผลจะให้ได้มาได้บัญชีองค์กรเมียนอ่ำใบดอบอ่ำใบเก่าลูยูลองมาเอาเติมเยื่อขมายการไปเจอกล้ามดังถ่าเรื่องเราจำไรนี่จะก็ระเบิดระบบกรมยุนอาเด็ดเยี่ยมิ่งแต่ส้มจำนอกบำราบรังวิชาตกรรมนี่เมียนประหยัดปีอย่างดอลยุนมุ่ยเวทเพื่อเมียนจะลาจอลดำใบบรรลัยใส่ใส่ขมายในหลวงก็เอาชกประกอบระบอนี่ ปีบางขมิ้นในโลหะอังกอตรควักขาดโดยชนะตีเฮียนจุ่มนุ้ยดาบบำราบรังตั้งนุ้ยเท้าแต่นำขมิ้นเวลตรลับมาทัวร์สายจุ่มกาวิ่งส้มจุ่มเรียบถ่านกน้องกะละติสานุนกกัมพูชีกล่าวมันตันเมียนมาซินกันเซลเอาบ้านกรุบกรวนนลอยเตะใส่ใส่นำขมิ้นกันเซลโดยได้จันอังกอโดยจึงรุ่ยเรงเรื่อยอย่างสะอาดดักน้องกันเจอท่อมทอมเรยยกตัวล้อเอาตีเฮียนจุ่มนุ้ยนกน้องบันเตี๋ย เราตามดองเพลิ่มเป็นใส่ใส่ยวนเธอวิชาตะกำเธอปุดสมติอย่างก่อดอยลุยมันล้อมดั้มใบดอบอันใบแก้วโจลขนองก่อนนู่ย้อมสมเลิกเรื่องมุยโยกมาจูนบองโอนขมายปิจารณาปิกลับไปยวนหาน้อยเจียวเยี่ยนน้ำเจียดดิเยี่ยมิงเจียดดิเยี่ยกงแต่น้ำโยกมาออกสาบปลวกนองประเทศกัมพูชีกาบิชนามาเป็นประมุนร้อยแปดสิบปีดำใบกำจายขมายโดยต่อเติม ตามสกเดรายรับระบายพลดมอกดอตเตบรังกาบิไงตีปีขายวิชิกาชนำมาเป็นประบุนร้อยแปดสิบปั้มบันเป็นเจ้าปราบเยี่ยเตียงพุทธธากัดก็ยลจรลอมโดยบองโอนขมายตะไตเตียดได้ดัสมานทายยวนโจลมักจุยขมายสับแต่ชนำมาเป็นประบุนร้อยแปดสิบปีเมียนพฤติการดาวจำไล่มุ้ยบันการล้างกู้เอาต่อสลด ยวนมันเป็นจูนใส่ยวนเขม่งเขม่งตุกกระจอกเวงเวงเรียบนำกระจอกเปลือกกระหอมจ้ะดาวนกน้องกระจอกนู่เมียนบังกับและนำบังปูอย่างสาหาวน้องคายเมซามาเป็นประมวลโดยแปดสิบปีนรัตเทนีพรมปิ้งเมียนกาจลาจอกอย่างครั้งดาวบรรดาลมาปีองกอนมบรรจกนมโป๊ดบรรลัยพลายเชิบเส้นเส้นเมียนเจ็ดปุลดาวสำรับเนี่ยบริโภคอ่อยสลับเฉโหให้เมียนใส่ยวนมือกรมเตี้ยนำพลายตรบใบ นำพลายตรบใบปีสกยุนแต่เมียนบังกับเจ็ดปุลนอกขังขนงหายยกมาล้วนนอพนมปิงเนี่ยบริโภคเราสลับเจียบันตอบันตอยีพ้นมันเจียธาบานเคิงเติร์พเนกนอจนเจียบอร์เตปีเนี่ยแต่เมียนตีลุมเนื้อนอกบายเพียกวัดหายแต่บานบริโภคพลายตรบใบนู่ประกาศสลับนอหนึ่งกันไล่มวยรุมปิกอย่างไซน์เวตเนีย เกิดมันต่อตัวเตี้ยทาเกิดเมียนอายุเจ็ดสมุยชนามหายเกิดมันได้นึกเนี่ยท่านหนึ่งจะเจ้าสกเต้ตายในซากาเคยหนึ่งพเนกเกิดอย่างประจะแบบนี้โปรแกรมเคยมองปูนขมาอย่างจรานเลอะลุบดักคลายนำปุลกับปุงแต่ดักโกนยืนจูนเจ้าเพียครวนจะโหหายเกิดก็การสกเดย์ต่อสลดเจียคลั่งก็สำหรับเช็ดกันเฉยจรอดตุบครวนจะเจ้าสกหมายบอกตามเกย์ไอ้ไหนเต้า จำนายไอ้ขมายกัมพูชีกล่าวเวงกีบานสกอลกอลเบกอะมนุสทวรบอเยมิงนิชบานะดิฉันเนี่ยจอดตึกกระเพอแล้วเลยคลาบองคุณรวมจิตจิตีกรุปรอมอันเปลวิลีบานดากันลองฉน้ำจ้าหูเทียงรุลุนไอเลวยืชลองมันนอลทั้งไอตีมุยกายมากราฉน้ำปีปอนดับประบายตัวเฮย
ปัญหารบอบเมียดากัมพูชายืนในสถานในขนมกันดับได้ในระบอบมีสายเดริชานฮอนไซน์ดอดดัลในจุ่มพวกมุกระบอบดอดไซน์คู่คือปรีบไซน์นิฮายเนตีขมาไอกรอกหลังเมียนมุกเนตีการแต่สำคัญแทนเตี้ยนงกาจูนปอดเมียนปิด เอาบอบโอนพิยะดังกลุ่นกลมเชื่อเลือกาบอกประระบอบระบอบมีสายเดริชานหุ่นแสนได้กำปุงแต่ประกรุบกลมิดนำไปมองประนังบำเพ็ญบอบโอนเอาเนื้อสมงามเสียมมันเฮียนเงือบประชังนังระบอบเดริชานระบอบผู้เวียแต่ปนอัยขนงชาอนุบายระบอบระบอบมีสายเดริชานหุ่นแสน ได้เวียบานคัดคอมเพื่อขนมริยะชนำปีปอนดับปีกลอมงนี่คือในจุ่มวิญญาณเพียคลายจะบอกเวียจุ่มพวกกาการล้างอย่างคลั่งคล่าระบอกคณะปะสงกรเจียดขนมริยะกาได้เวียบานขึ้นปฏิเจียปรีเพียระบอกลูกสำหรังสีขนมปีและลูกบานเพื่อเมตุภูมิวัดโจมขนมปฏิกรรมปฏิเจีย นมุนเปิลกับบอชนาวนานัตนิปรัมโครงชนำปีปอนดับใบเปิลหูเฮาได้มีปีเจียปรัดขมายเปิลบักเตอร์ตัวตัวสร้างกลุ่มลูกซอมหลังซีต่างปีเวลจำนอดอากาศเย็นปูจิตองโรโฮตดอลเลียนปีเจียตับไตเมียนจำนวนมนุษย์โรโฮตดอลเชียงมือเลียนเนี่ยเฮาบรรทอมเอาเตี้ยขนงกาโฆษณาบอชนาวเตี้ยสาวก็กันแต่เปิลดอลปีเจียปรัดขมายในกรุ๊ปตีกันไหล หมกชูบหนึ่งหมกสนับลูกซอมหลังซีก็กรุบกรีนหัวปีกาสมานหนึ่งกากรุงตุกเลือกปีนี้ดอกปีบอชนาวจีดนาณาทีแพรมกลอมหมกนี้คณะปะทรงกรุจีดบานนอมมุกซีดัจโตเฮาดอยปุ่นเดริชานฮอนไซน์คืนสเพียบกามันสู้เกี่ยกับจัดพิธีนาคาเอาชบจับสายตามตูรโตเฮาตีบมพดปุ่นเดริชาน ก็บานออยคิวกันยรตจิงมอประกาศรัฐพอลชนาวต่างโคนิเตวิธีจุ่มนัวมนตรีโกโจมอตุวิงท้ากันนับป้าปิจิจนบานอาสนะหกสิบแปดใบหายกันนับป้าสงกรเจียดบานแต่ห้าสิบปรามอาสนะตุวิงตัวตุวิงข้างกันนับป้าสงกรเจียดมีอำนาจอำนาจท้ากันนับป้าครูนบานจราจรียงกันนับป้าปิจิจนชงไงขนงปัญหานี่ แต่ทัวเอากันนะปะสงกรเจียดทัวกาต้อว่าจีชรานการในแต่ชิกาอัตรยาโปรเจ้าในลุยมานดาลได้หายไม่ได้เลยหนึ่งประกอบเอายืงวิ่งนุเรื่องนี้สงกรเจียดตุกจีมีเรียนก็มอยพลิกนี่เหนือเลือกตีปีเรื่องมันตอบมาเตียดคือรัฐพอลในการบอชนาวชื่อเรื่องสมาชิกเจ้าสังกัดมีคมหนึ่งจุดตุบหนึ่งน้องชนำก็ร้องบอกนี้ ก็ทัวเอาเดริชานฮอนไซน์มัดมุกตำแหน่งเจ้าสังกัดมีคมหนึ่งจุ่มตุ๊บดอกเชื้อเดินกันนับป่าสงกรเจียดได้เรื่องราวในกันนับป่าปัจจุบันขาดอาสนะแต่งปีเลือกนี่เฮาแต่ทัวเอาไปใส่เดริชานฮอนไซน์โรคเรื่องโรคและซับใบยางบังคั่งมันเอาลูกซ้ำรังซีโจสลบบานหนึ่งโรคและจับลูกกำสขาดัก กุกในเจ้าแตงบมเปียนถ้าโลกกำสขากบเจียดหนึ่งผู้กี้ทวีวิสาวตนากรรมบมเปียนจะมาประทัดตมนุนดับใบรมนี้กันนาปะสงกรเจียดเฮ้ยบานพลันโยอาสนะตำนางริฮาสปรัมหนึ่งมุกเนตีในสกรรมจนเจ้าสังกัดมีคมจุดตบเชียงปรามปวนโยกตะอ้อยกันนาปะเส้นเส้นเตี้ยได้ปีเจียปรดขมายเจียมจ้าอำนาจบันบานบ่ออ้อยมือสันหลักผ่องนู ในยีหุ่มหมวกวิ่งนี่คือเจี๊ยบปรวัดดอกปึ๊บปุลได้เดริชานฮอนไซน์คลายจังชนาวเนื้ออันนัดตีประมุ่ยนี่ไอหนึ่งครั้งปัญหานี่เนี่ยคละเมียนจำเงาตาให้ระวีก็เดริชานฮอนไซน์เมียนจัดจึงเอียดจึงอ๋อโรฮูตัดดอกพิบัติกันนับปะทรงกรุเชียดอย่างปรีบใส่อย่างนี้ด้วยมองโอนบานคืนด้วยมองหายคือ เดริชานฮอนไซน์นี่เมียนจารัตมันพร้อมในกรามขมายนี่ไอ้นาทีแต่กี่เมียนจารัตตัวตัวยกบอร์ดได้คือยูนึงจันชิจวาย
สมบัติวงจรตรงนี้บองโอนบานชีเรบรุยมอมอ้อมหาอีกยมมันใบมอริยายเตะบาสมบัติวงจรวิ่งจุ่มหนักนี่เดริชานหุ่นแสนกู้มือมองประเทศเสรีพิเศษเนื้อสหรัฐอเมริกเมดักนอมคณะปะมันได้ยกจังชนะเนี่ยโดยปราวิธีพิชัยพิจารตามระเบียบเปรย์ใส่ตามปราระบายโคลุยมันลำกุมเรียงกุมให้ หนึ่งปราวิธีกำจัดสำลับมรื้อทั่วเอากู้ประกวดบะบอมคลอบคลายโดยเดริชานฮอนไซน์บานปราตุลือปะประชังฟันสันปิกหนึ่งคณะปะส่งกรุเชียนนิลอยเนื้อสหรัฐอเมริกยมเนื้อประเทศในจุดสายสับชนำให้ยมมาได้คืนคณะปะข้างสาธารณรัฐหรือข้าง คณะปะปิจิตรปฏิกิริยาดำเนี่ยโดยปรากฏระเบิดเท่าเทียบโดยเดริชานฮุนไซน์บานทื่อเนื้อกัมพูชีนี่เลยทำไมจังไรใบฮุนไซน์เลยหลอมเราเปลี่ยนประตูจะรัดเท่าเทียบนี่หายได้เนื้อปีนี้มองปูนบานยุลปีจะรัดระบอบมีดังนองทำไมกระหอบมาเนี่ยนี่ เมื่อเต้าขณีนานามาเนี่ยอายกายปลายจะรัดระบอบบุคคลนี้บานตีเมื่อเต้าเพลิงเมียนตะมวยคือขมายกรุบรูปเต้าชบความเต้าบุคคลใบซ้ายนี่ต่อติดโดยตุกอ้อยบุคคลนี้เนื้อแต่ไอ้หน่อยลิกลุ่งนกน้องมาให้จิตตาระบอบกีดจ่อตัวจีเดริชานี่เปิงตรุงวุดเก่งอ่างจุ่มรุ่งเอาสหกุม อันตรายเจ็ดดาตอนนักกรรมบังก็รอบสมบัติบอกกี้หนึ่งมันตรีรัฐทับิบาลรบบอกกี้อย่างนากอนอก็กี้มันควอลได้มานิสมาวงจ่อนิกรอนตายจีการนี่ยิ้มกำลาล่วงเจ็ดแต่ปนอกเตสมบันวงจ่อเว้นแต่กาปิดเดริชานนี่เพย์เดย์มันโลตัวหายในเปิลทำไมนี่ดำนางเรียกอเมริกัง ทางคณะปะซาเทียนารอดประจำรอดฟลอริดาหนึ่งเชียร์ประเทศอนุกรรมการบอร์เตสพีอเมริกโลแทดยูโฮบานปรับกรมนะซาปอร์เมียนถ้าสหรัฐอเมริกมันอาจอัดเอาลูกคนไซน์ในบางสำหรับที่ประเทศตะไบในกัมพูชีนุตีเฮาสหรัฐอเมริกหนึ่งทวีการช่วยตอบอย่างเลื่อนจุดที่บังพด โดยปราวิธีนาการทำไมบันทายเตียดเลิกปีนี้มันตรมตายสหรัฐอเมริกปนอกตีคือเมียนสเปียรบในประเทศดัตเตียนกีหนึ่งดากลุ่มเนียบดอกคลั่งคล้าหมกเลือดเดริชานนซานเจียบันตอบันตอบันตอบันตุยเนี่ยมาเราหายเดริชานนี่หนึ่งยุลดังถ้าครูนมันอายตรมโตรนึงกลุ่มเนียบรบอันตรายเจียตังอ้อนี่บานลอยยกลอผู้อเมียเท่า ได้เจียปาริวาบุกกุลปนการนี่กู้แต่สับปรับเธออยู่ไว้หรืองี้หรืองื้อกุนใจนี่เอาเจสควอนกะละติสะพองใบจังเมียนมุกเมียนมอดคละนุแต่เบอร์มลไอเนอแต่หมิ่นเนี่ยต่อติดองค์การสหประชาชาติ หนึ่งเลือกโยกับฮอร์มอทมลไอได้รุมรูปหรือสันทิสัญญาสันติเพียรที่กรงปารีสมาเวกมุกทมลไอได้บานพูดเพ้อปะประชังนองอันตรายเจตตาสันทิสัญญาสันติเพียรนี่อ้อสุโภลเพียรตัวเฮานี่จีเจตนาเดทมลไอบานรุมรูปหรือกิจปรมเปลี่ยนนิชบันนะให้นี่เดริชานไอมันไอกิจพดปีกรุอาสัน ได้ในจำเดริชานไอเนื้อคางมุกนี่เหมือนคานเฮาสมกุมหนึ่งยีเตียงพลีเพลือถ้าองค์การสหประชาชาติมันอายกลุ่มรูปหมกเลิมหรือบ่มปิ้นหมกเลออัตตปฏิยเพียบระบอบกัมพูชีบานโนนิจิกาโยลจะล้อมทมเฮาโปรกัมพูชีบานจ่อสันติสัญญาหนึ่งอนุสัญญาเนี่ยเนี่ยจมวยองค์กา เนี่ยเนี่ยรวยให้โดยชนรัฐบาลกัมพูชามันอายประกาศบานดักขาดมลหายสันติสัญญาสันติเพียรปีกรงปารีสรัฐบาลกัมพูชาเต่าตัวตู้ข้อเต่าแต่งสร้องคือมันอายกิจกายโยกรุยครวนถ้าสันติสัญญานี่อ้อสบบน